就講，啊。我講我借錢去那刷了，我看一下。這包王明天出我都死不，啊。從安排。你中公平了咧，我當時就出來就是吧。啊，可以你做嘛咯？啊，今天有人在給馬龍咧。你會做出來，你那個馬龍啊？啊？買阿達本荷蘭做隻專輯，太會抽你了。好。哎，真正貴。阿郎啊，真正。講啊，300擺人了，真正貴，真正貴。很難好人啊，你袂騙人啊。300个無恁多也，也索了啦。跳水索真就，恁樣就無啊。跳水个，跳水个，哎呀，哎喲啊。啊，就無得到啊，建議啊。你叫公仔个水防殺个，伊望下去拍殺了。啊？無點使人騙出來，你從細你去做過有叫恁好个嘛？你去搶人東西啊？毋係拿人東西啊？啊？哎呀，今日我拿拜禮先了啦，食飯，拿食飯啊，我拿拜禮拜禮啊，拿食飯啊。我來叫佢我用嘅，你就講，啊，面骨拉單，你知吧？真係，面骨拉單，你講就袂知。哎，無啦。你看，人在街上呢，有masa lalu啊，面骨拉單。那，佢會講你幫助，你看，佢會講你幫助來講呢，你當他幫助人用啊。每日人生就masa lalu，都還有上司啊，是吧？每日人生呀，有masa lalu啊，對不對啊？哎呀，叫佢你講个，毋多浪費對吧？大家258、258都被嚇到。基金會引波在水啊，叫你水啊，基金會啊嘛。放狗尿啊！總係當隻電視咧，別人講你啦，啊！你係講你做事，做生事做對啊？你自家來打理你自己，你講你拜拜，家己講你無人啊，就恁樣人啊，有啊。講愛面書啊。啊，這你自家大自家問題啊，講你做過錯無啊？自家做過對分人看無？講啊，淡薄啦，無得地步。你啊咧，無細個做大名啊，你講，細個做沙沙人啊。啊，自家細個咧做沙沙人啊，毋好用細個做沙沙人啊。你說對啊？毋好用自家細個做大名咩？做沙沙人啊，恁去了嘛。啊。哦，𠊎毋會bully你呢，kawan，sebenarnya Tampalak毋會到時間人，佢無bilang langsung啊，佢親人貴啦，佢講來拜你啊。𠊎問佢有幾多好啊？哎，你好人呀，dari dulu你係騙好人啊。啊，係吧？啊，你毋會分老闆做boss，分老闆講了，多謝，啊，多謝，恁樣啦。啊，你毋會分多謝殺出來了。啊，可能你恁好人呀，你毋會分該CCTV照到了，分該屋主啦，發作个屋主吼，係吧？啊，你恁好人吼，啊，後悔了，呀。無食飽个，細人無得地步騙出，該啲人就走驚我。啊，講你恁壞了，係你恁好个人家，毋會點樣，佮你爸人過來跑，啊，啊。佢恁好人家kawan啊。Jadi毋會恁好。你爸咧恁過好，恁怕。啊。反正你叫馬龍个嘛，叫馬龍，啊，毋係細人過去古怪古个，你咧，當下都係樣樣啊，你眼眼毋到啦，你講就講巴拉苗咯。然後你送分𠊎，𠊎毋愛啊？哈？你送分𠊎，𠊎都毋愛啊，苗咯。還能先𠊎過一股啊？啊？你靠𠊎毋到啊，無靠𠊎毋到啊？啊？Apalagi你跟佢來先啊。來變做別人自家你都中人頭過來个，你也平个。啊，你都毋怕講Tampalak無都係不騙出。啊，你都當下都騙出來，你那個一生个騙出。哎喲，神經。Kali ini啦，有馬龍juga啦。Kon jawi san kilo thai mu na, orang sujat tu. 忒嗎？哈？忒係講忒个話个話，無講啥啦。總結果坐架車个人了啊，該車咩咩架車了，麼个呢？同該好好人用半條架車了，修理啊。啊。做啥廟龍呢？你騙人个六條七毛半个人啊，你去修理。係啊。騙个六條七毛半个呢。你去修理。六條七啊，你喊𠊎打打出去，發分你个啦，tapi你無還𠊎，tapi𠊎四散分你，四散分你啦，𠊎anggap四百包你廟龍，四百包啦，有你股份在用啦，送你送翻到廟龍啊，樣啦，送起來呀，恁吹高，係講一天一下到樣啦，無好有橋，無好人從，無好討，啊，來來來，根本你拍我呀廟龍。啊，你咪橫殺這位了吼。啊，給我弄。哈，分你，分你，該六條七个鐳，𠊎分你，淡薄啦，分你。𠊎就恁閒个。啊。講我鐳淡薄恁閒个啦。你該六條七个分佢給我弄。哦。啊，你咪橫殺這位了。哦。啊，你咪分你講，你咪講這位。啊？你恁閒个樣鐳，真正有忙咯。分你天運費了啦。你無真正幫人擺啊，係你好人呢，家己个同兩隻妹那看到，個別山阿哥个吼，該阿婆家啦啦，該樣啊。係無辦老二，老二我呢。啊？啊？講你包位去咯。哈，kita啦。你無分CCTV照到了啦。無可能講會恁有理了。講會恁有理啦。除非你去做過者，你去講阿明古拉拉，講愛三巴啦，講愛三到，你包容去找阿健的，啊。啊，到這位置了。你無會再上買滿了哦。你看你幾多滿啊？哦，到了，哦，無啦，忘記了。誒，騙得騙，我要點技術腦流了啦。該想流想中，你想衰下的，你个是會嘛？無打理很多人上衰，你該順了，你衰婆，你來接打理好來，啊。然後教育，因為幾擺教育，你受腦流，是會嘛？買生意講，買生意愛該comment，你大王之用了，啊，甲你窮相老相流相都蠻衰。來來來，啊，衰啊！呀，相衰啊，甲你窮相很烏啊。相中个相流，你搞烏个咧。相中相流人呢，無你別部肚个潘婆人講是非，毋像樣樣个，垃圾人啊。啊。垃圾人嘛，搞。講你電視來運動啊。啊，你乜恁樣騙來啊，這，你个相，个posting Facebook，你等落落到啊，你乜posting啊Facebook咯。買落海了，啊，買蝦公，買蝦米，啊，買蝦米啦，啦，posting啊。買不帶了啦，啊，你買蝦啊，啊。啊，你乜無得使喲。呀，呀，中風片，變成片。我哋你个位了咧，你乜用你來去做大名做下去啊，啊，做大名啦。該講你來無讀書了，買下白了，辦學金了，啊，樣樣你乜講下去啊，該个中人乜太衰過，我哋你該高衰起來。啊，該位中人乜幾廿條幾廿條，啊，恁樣無得使个咋，啊。就阿拉山衰過細貨呀，交關，該真正衰過細貨个咧，你看，老去做細路，全部都轉來咧，裝細貨，啊。你裝把用个細貨做大名啊，沙律个面分人看，啊，沙律个細貨面分人看啊，無人衰過，啊，你講真正衰過細貨啊，我為真真用。恁會甲人老過老伯啊，敢面啊，甲人細本開啊，敢面啊，啊。甲人講白說講頭班啊，敢面，佢真正會有家庭，毋會拿到卡梅拉做細貨个面。啊，所以啊，用細貨做大名，都是搭細貨變啊，毋係阿爸養細貨，啊，細貨養阿爸了。像今日朋友甲本到，你敢講到敢分細貨咯，分細貨食用咯，佢乜搭嘴無啦，直直無落去都。啊，直直無落啊。像這下朋友甲本到細貨了呀，佢做阿爸乜直直無落咯。自家做阿爸面敢一隻能力，啊，甲人細本開乜講頭班乜好，講番乜好，我試試看恁樣啊。啊，啊，然後為到細貨，啊，甲人切菜乜好，恁樣。然後還無一隻理由啊，講，一隻當紅个做阿爸，毋係拿細貨想嘛去養落去，無甲細貨甲伊个啥頭，甲伊个中人頭，有道理無？啊，用細貨做大名啊。啊，恁樣講咧，所以咧，無點點个打理人，打理人咧，本當巴拉薩上不到陣咧，還有兩萬人个樣啊。無比較啊，面前呢，愛比較，那就趕緊比較先。愛講比較啊，那就趕緊比較先。對啊，你愛講愛比較啊，自家就趕緊比較先。呀，愛為了細貨像當巴拉來，該路線別人做拉茶，托拉茶，啊，啊，該無為了細貨，念人自家細貨面咯，感覺啦，叔叔姨姨姑姑，啊，姐姐，婆婆公公，阿舅，好好就會呸，到當時用細貨做大名，很多人鬧，走走走走，走，進來。